వరద బాధితులకు ఉప ముఖ్యమంత్రి పవన్ కళ్యాణ్ షాక్ ఇచ్చారు. 3 రోజులుగా వరద నీళ్లలో ఉన్నామని, ఒక్కసారి పవన్ కళ్యాణ్ రావాలని వాళ్ళంతా ఆవేదనతో వేడుకుంటున్నారు. పవన్ పరామర్శకు రాకపోవడంపై విమర్శలు వెల్లువెత్తుతున్నాయి. దీంతో పవన్ కళ్యాణ్ ఎట్టకేలకు స్పందించారు. వరద ప్రాంతాలకు తాను రాలేనని తేల్చి చెప్పి వచ్చి ఆదుకుంటారని బాధితుల ఆశలపై ఆయన నీళ్లు చల్లారు. పవన్ కళ్యాణ్ మీడియాతో మాట్లాడుతూ వరద ప్రాంతాలకు వెళ్లకపోవడానికి కారణాలు చెప్పి అందరినీ ఆశ్చర్యానికి గురి చేశారు. తాను ప్రత్యేక పరిస్థితుల్లో ఉన్నానని, అక్కడికి వెళితే తనకి సెక్యూరిటీ అందించడం అధికారులకి ఇబ్బంది అవుతుందని చెప్పడం గమనార్హం. అప్పుడు సహాయ కార్యక్రమాలకు ఇబ్బందులు ఏర్పడతాయని అధికారులు చెప్పారట. అందుకే తాను వెళ్లలేదని వివరించారు. తన రాజకీయాల కోసం మాత్రం ఆయన ఎక్కడికైనా వెళతారు. గతంలో ప్రతిపక్షంలో ఉన్నప్పుడు అవసరమైతే క్షేత్రస్థాయిలో పవన్ పర్యటించడాన్ని వరద బాధితులు గుర్తు చేస్తున్నారు. ఇప్పుడు అధికారంలో కీలక మంత్రిత్వ శాఖలకు ప్రాతినిధ్యం వహిస్తున్న పవన్ కళ్యాణ్ బాధిత రహితంగా మాట్లాడడంపై వరద బాధితులు మండిపడుతున్నారు. క్షేత్రస్థాయిలో పర్యటిస్తేనే కదా తమ బాధలు తెలిసేది అని వారు ప్రశ్నిస్తున్నారు. చంద్రబాబు నాయుడుకి లేని ప్రోటోకాల్, లేని సెక్యూరిటీ ఇబ్బందులు పవన్ కళ్యాణ్ కి మాత్రమే ఉన్నాయా అని వారు ప్రశ్నిస్తున్నారు. మరొక పక్క తాజా పరిణామాలను చూస్తుంటే పవన్ కళ్యాణ్ తెలంగాణని పూర్తిగా వదిలేసినట్లే అనిపిస్తుంది. 100% సీట్లు గెలుచుకుని ఏపీకి డిప్యూటీ ముఖ్యమంత్రి అయిన పవన్ కళ్యాణ్ తెలంగాణ ఊసు మనకు అక్కర్లేదని అనుకున్నట్టుగా కనిపిస్తుంది. తన తరపు ఏపీ ముఖ్యమంత్రి సహాయ నిధికి 1 కోటి రూపాయల విరాళం కూడా ప్రకటించారు. ఇక్కడే తెలంగాణ ప్రజలకు తాజా రాజకీయ సందేహం వస్తుంది. వరదలు 2 తెలుగు రాష్ట్రాలను కూడా ముంచెత్తాయి. ఇరు రాష్ట్రాలకి సంబంధించిన సెలబ్రిటీలు అందరూ 2 తెలుగు రాష్ట్రాలకు సమానంగా విరాళాలు ప్రకటిస్తున్నారు. నందమూరి బాలకృష్ణ ఏపీలో ఎమ్మెల్యే అయిన 2 తెలుగు రాష్ట్రాలకు 50 లక్షల వంతున కోటి, అదే మాదిరిగా ఎన్టీఆర్ కోటి ప్రకటించారు. కానీ పవన్ కళ్యాణ్ ఏపీకి మాత్రమే కోటి ప్రకటించారు. ఈ తీరు చూస్తే ఇక ఆయన తెలంగాణ రాజకీయాలను పూర్తిగా వదులుకున్నట్టే అని, ఇక అక్కడి ప్రజలతో తనకు అవసరం లేదు కనుక వారి వరద కష్టానికి సాయం అందించే మనసు కూడా రాలేదని ప్రజలు అనుకుంటున్నారు.